Haino hai kwraksal horo kisaswk themrangrokni yago sopropjakha Dainik Sambani koktwma thumnai Mrinal Kanti Debnath. Patimung AD Nagar thanani Bordowali amchaio. Patimungni koktwma mankheno swrangsal phungo amchaio thangwi sogwikha Agartala Press Club ni President Pranab Sarkar, Agartala Press Club ni Executive Member Ranjit Debbarma tei Surojit Pala kosong. Hatio waisa rajakhor aguli chopropjaknani nango, khoroksa ya khoroksa koktwma thumnai. Somir tei Jemi Debbarmani yagulo haino hai office ni nogo kiphilmani lamao kwraksal horo kisaswk themrangrokni yago chopropjakha Dainik Sambani koktwma thumnai Mrinal Kanti Debnath. Patimung AD Nagar thanani Bordowali amchaio. Mrinal Kanti Debnath sak baithangni auto malkhung bai khe nogo kiphilwi tongmani jorao Bordowali amchaini Aranyak Furniture phalnok bwskangni dustbin o hor bachajak nugwi bathakmani. Abo hai kheno hor bwtharnani bagwi fire service ni malkhungno phaimani nukha Mrinal Kanti Debnath. Aboni bagwi auto malkhungni ongkhorwi video khlainani chaitokmani. Phiyaba bono video khlaimani nugwi lamani chopa sori twlangwi kadulwi butok khlaikha. Chuwak nungjak amchaini kisaswk themrangrok. Abo bai sago dukhu manmani logi logi kichigwi thangkha bini jacket tei kamchwlwi. Patimungni yagulo AD Nagar thanani OC no phone khlaikha Mrinal Kanti Debnath. Phiyaba phone receive khlailiya AD Nagar thanani OC hinwi sakha themrangrokni yago chopropjaknai Mrinal Kanti Debnath. একটা auto disturb করেছিল, তো জাস্ট মানে নেমে অন্য একটা গাড়ি ধরার জন্য অপেক্ষা করছিলাম। এই সময় এখানে জাস্ট একটা মানে আগুন লেগেছিল, ফায়ার সার্ভিস এসেছিল, তা আমি একটা ক্যামেরা করছিলাম আর কি। তো ওই সময় কিছু মানে 50 প্লাস বয়স হবে এরকম পাঁচ সাতজন যুবক এসে আমাকে জাস্ট বললো কি, মানে, "ক্যামেরা করছো, তুমি কে?" এরকম মানে কিছু একটা। তো তারপর হঠাৎ করেই মানে কিছু বোঝার আগেই মানে আক্রমণ শুরু করলো আর কি, কিল ঘুষি এরকম, মানে শার্টের বোতাম ছিঁড়ে ফেলেছে। এবার তারপর ধাওয়া করেছে আমাকে মানে মোটামুটি 100 মিটার। তারপর আমি পালিয়ে মিলন সংঘ এলাকায় মানে চলে যাই আর কি। আপনি যখন পরিচয় দিয়েছেন, আমি একজন সাংবাদিক, তখন কি ওনারা তখনই আক্রমণ করেন? না, আমাকে চিনে, আমি সাংবাদিক, কিন্তু পরিচয় দেওয়ার দরকার লাগেনি। চিনে, চেনার পরেও একজন চলে গেছিল, কিন্তু তারপরেও আবার ফিরে এসে বলছে কি, "ও বাড়াবাড়ি করছে, তাকে ধরো", এরকম আর কি। তারা কি সবাই কি মদমত্ত অবস্থায় ছিল? মোস্ট প্রবাবলি, কারণ ওই সময় তো 11 প্লাস বাজে, মানে ওই সময় তো আর কেউ মানে খালি মুখে রাস্তায় দাঁড়িয়ে কিছু করছে এরকম মনে হয় না নিশ্চয়ই। কি নাম তাদের? নাম জানি না, কিন্তু চেহারা চিনি আমি। কতজন ছিল? কাছাকাছি সাত আট জন হবে। Patimungni koktwma mankheno swrangsal phungo patimung thaio thangwi sogwikha Agartala Press Club ni President Pranab Sarkar, Khumulwng Press Club ni Secretary eba Agartala Press Club ni Executive Member Ranjit Debbarma, Tripura Electronic Media Society ni Secretary Surajit Pal, Dainik Sambad ni Assistant Editor Dipanta Majumdar no khobwi koktwma thumnairokni kaisa bodol. Amchaini lukurok bai kok samani yagulo AD Nagar thanani OC bai kok salaikha koktwma thumnairokni naikol bodol. Abo hai kheno samung sitra khlainairokno arrest khlainani bagwi police no 24 hours ni jora khawi rwkha Agartala Press Club ni President Pranab Sarkar. দৈনিক সংবাদের সাংবাদিক মৃণাল যখন বাড়ি ফিরছিল, তখন এই জায়গাটাতে, এই স্পটটাতে ওকে ধরে খুব মারধর করে ওর অটোটা আরণ্যকের সামনে, আরণ্যকের সামনে। আরণ্যকের সামনে ওর ওই অটোটা একটু খারাপ হয়েছিল, নামার পরে ওইখানে একটা আগুন লেগেছিল, ওই ছবি তুলছিল, তখন ওকে খুব মারধর করে, ওই দেখেন, এই দেখেন, এই দেখেন, এই মুখ দেখেন, জামা ছিঁড়ে ফেলেছে। পুলিশকে সাথে সাথে খবর পাওয়ার পর সাথে সাথে সাংবাদিকরা আসে, পিটুতারা আসে। আসার পর ওসিকে তিন চারবার ফোন করে, এডিনগর ওসিকে, ওসি আসেনি। কারণ ওসি চিনে কারা মেরেছে, ওসির সাথে ওদের একটা আনহোলি যোগাযোগ আছে। কারণ এগুলো আমরা জানি, বহু খবরও হয়েছে এই ওসির বিরুদ্ধে। এবং ওসির পক্ষে, ওসির মদতে এখানে যদি সমাজদ্রোহী থাকে, রাত্রেবেলা গিয়ে মদ খেয়ে সমাজদ্রোহী থাকে, 50-55 বছর বয়স, বুড়া কতটি দাম, এগুলো এসে ওকে মেরেছে। আমরা ওসিকে আজকে একদিন টাইম দিয়েছি, আমি এসডিপি সদস্যের সাথে কথা বলেছি, আজকের মধ্যে যদি অ্যারেস্ট না করে, কালকে আমরা যা করার আমরা করব। প্রতিনিয়তই দেখা যাচ্ছে বিভিন্ন জায়গায়, বিভিন্ন জায়গায়। প্রতিনিয়ত, প্রতিনিয়ত আমরা সাংবাদিকরা এই গত 15 দিনের মধ্যে তিনটা ইনসিডেন্ট হয়েছে। রাত্রেবেলা বাড়ি ফেরার সময়, এখন সন্ধ্যার পরে রাত্রেবেলা কাজ ছেড়ে বাড়ি যাওয়াটাই প্রবলেম হয়ে যাচ্ছে। এগুলো কিন্তু চলবে না। আমি বারবার বলে দিচ্ছি। আর এই ওসিকে সরাতে হবে, এখান থেকে ওসিকে সরাতে হবে, কারণ ওসির পক্ষে এই জায়গাটার মধ্যে সবকিছু হচ্ছে। ড্রাগ, তারপরে ড্রাগের যারা ব্যবসায়ী, ওর সাথে ওসির মিটিং হয় থানাতে, ড্রাগের যারা ব্যবসায়ী, ও এই ওসির সাথে বসে ওসি এগুলো করছে। হ্যাঁ, অবশ্যই আমরা আজকের দিন দেখবো, কারণ এসডিপি সদর বলেছে যে আজকের মধ্যে অ্যারেস্ট হবে। যদি অ্যারেস্ট না হয়, কালকে আমরা এই নিয়ে আমরা উচ্চপদস্থ আধিকারিকের কাছে যাবো। এটা ঠিক না, কারণ যতগুলো ইনসিডেন্ট হয়েছে, কিছুদিন আগে সমীর দেববর্মা বলে আমাদের জনজাতির বাড়ি ফিরছিল, আমরা খবর পাওয়ার পর সাথে সাথে গেছি এবং আসামিদের অ্যারেস্ট হয়েছে এবং আজকে বলেছে, আমরাও সাথে সাথে এসেছি এখানে। রাতে ও আমাকে ফোন করেছিল, কিন্তু রাত্রে ফোনটা আমার এখানে ঢোকেনি, তা রাত্রে আসতাম। তো এখন আমরা যখন এসেছি, আসামি অ্যারেস্ট না করলে আমরা আন্দোলন করবই, কারণ আসামি সবাইকে অ্যাটাকের পরে আসামি অ্যারেস্ট করতেই হবে। আর অ্যাটাক যদি করে, ওদেরকে দৃষ্টান্তমূলক সাজা না দেওয়া পর্যন্ত আমরা থামবো না, আমরা থামি না। Patimungno twi Agartala Press Club, Khumulwng Press Club tei Tripura Electronic Media Society ni bwkhaktwibo sejamani sajakha. Rajakhor Agulini simi Pranamni kokthum, Chini Khorang.